네, 안녕하십니까. 여기는 군산에 있는 참나무 장작을 파는 곳입니다. 제가 오늘 여기를 한번 찾아왔습니다. 찾아봤는데 혹시 장작 파는 곳을 필요로 하는 분이 계실 것 같아서 제가 여기 전화번호하고 주소를 창에 같이 올려놓도록 하겠습니다. 여러분들 참고하시기 바라고요. 이곳은 작업장이 전부 다 이렇게 아스팔트로 돼 있어 가지고 나무에 뭐 흙도 안 묻고 나무가 다른 곳에 비해서는 약간 깨끗한 것 같다는 그런 느낌은 있습니다. 이쪽은 이제 캠핑용 그 장작인 것 같고요. 화목난로용은 이렇게 굵게 이렇게 작업을 해놨습니다. 이렇게 작업을 해놨습니다. 이곳의 장작 공장 상황을 잠시 한번 둘러봐 드리겠습니다. 이런 것들은 아직 쪼개지 않은 그런 나무인 것 같습니다. 이게 이 모습은 이렇게 랩으로 싸놓고 중간에 구멍을 이렇게 내놨습니다. 이런 식으로 건조가 되는지 한번 실험해 보기 위해서 사장님이 이렇게 만들어 놓으셨다고 해요. 비올 때 위에만 살짝 덮으면 글쎄요, 시간이 가면 말르긴 말릴 것 같은데 아직 결과는 모르겠습니다. 결과가 나오면 알려드리도록 하겠습니다. 자, 제가 이곳을 둘러보고 있는데, 지금 이제 뭐 제품이 많이 나가고 많이 빠졌다고 얘기를 합니다. 다른 데에 비해서는 장작 재고가 그렇게 많지 않은 것 같다는 느낌이 듭니다. 제가 며칠 전에 키다리 장작에 갔을 때는 거기는 재고가 상당히 많았었는데 여기 둘러보면 여기 있는 현재 재고는 그렇게 많지 않다라는 느낌을 받았습니다. 지금 이렇게 해서 이게 한 루베인데 마른 것은 지금 22만원 달라고 합니다. 그리고 젖은 거는 16만원 받는 곳도 있고 17만원 받는 곳이 있습니다. 그래서 젖은 나무는 잘 타지 않겠죠. 그래서 미리미리 조금 쌀 때 이렇게 보시고 필요하신 분들은 이곳을 이용하시면 되겠습니다. 제가 또 다니면서 다른 곳의 상황도 여기 봐서 영상을 올려드리도록 하겠습니다. 화목난로 하시는 분들은 참고를 하셔서 조금이라도 도움이 됐으면 고맙겠다라는 생각이 듭니다. 감사합니다, 여러분.